adinada samarambham Shankaracharya Madhyamam Asmadacharya Pariyantam Vande Guru Paramparam. Sri Guru Bhyo Namaha. Agaja Anana Padmarkam Gajananam Aharnisham Anekadam Tam Bhaktanam Ekadantam Upasmahe. Sri Mahaganapataye Namaha. Sakunkuma Vilepana Malika Jumbika Sturikam Samandahasitekshanam Sacharachapa Pasankusam Asesha Janamohinim Arunamalya Bhushambaram Japakusma Bhasuram Japanidhusmaredam Bikam Divye Namaha Harihi Om. Darshana Sastram Vedalalo Chappabadinatuvanti Vishayalanni Kuda Nirnayinchi Avi Nirdharinchi Cheppatam Kosam Utpannamainatuvantide Darshana Sastramu Ani Yaskudu Niruktamlo Cheppadu. Niruktamu Ante Vedamlo Unnatuvanti Shabdalaku Annintiki Kuda Ardham Cheppetatuvanti Nighantu. Manaki Chala Daggaralo Unnatuvanti Vadu Vidyaranyudu Madhava Vidyaranyudu Srungeri Mahasamsthananiki Ante Srungeri Sarada Pethaniki Adhipatiga Chesinatuvanti Vadu Vijayanagara Samrajyanni Sthapinchinatuvanti Vadu Madhava Vidyaranyudu. Aa Madhava Vidyaranyudu Yokka Sodarudainatuvanti Sayanudu Kuda ఈ వేదానికి నిరుక్తము అంటే ఈ నిఘంటు రాశాడన్నమాట. సరే, ఇప్పుడు వేదాలలో చెప్పినటువంటి విషయాలన్నీ కూడా నిర్ణయించి నిర్ధారించి చెప్పడం కోసం ఉత్పన్నమైనటువంటిదే దర్శన శాస్త్రము అని యాస్కుడు దీన్ని నిర్వచించాడు. అలాగే సత్యవ్రత శ్యామ స్వామి ఆయన కూడా నిరుక్తలోచనము అనేటటువంటి గ్రంథాన్ని రాశాడు. ఆ నిరుక్తలోచనంలో కూడా ఇదే నిర్వచనాన్ని ఇవ్వటం జరిగింది. అంటే మొత్తం మీద దర్శనము అంటే వేదంలో చెప్పబడినటువంటి విషయం ఏమిటి అనేది మనకి వివరించేటటువంటిదన్నమాట. ఈ దర్శనంలో ఐదు ముఖ్యమైనటువంటి విషయాలు ఉంటాయి. అవి ఏమిటి అంటే, మొట్టమొదటిది వాదం, రెండోది ప్రతివాదం, మూడవది సిద్ధాంతం, నాలుగవది ఖండన, ఇక ఐదవదేమో స్థాపన. అంటే ఎవరైనా ఏదైనా ఒక విషయాన్ని చెప్పాలి అనుకున్నప్పుడు తాము ఒక అభిప్రాయాన్ని కలిగి ఉండి తమకున్నటువంటి అభిప్రాయాన్ని స్థాపించాలి, అంటే తాము చెప్పేటటువంటి సిద్ధాంతాన్ని స్థాపించాలి అనేటటువంటి ఉద్దేశ్యంతో వాళ్ళు ఎదుటి వారితో వాదన చేసి వాళ్ళు చెప్పినటువంటి విషయాన్ని ప్రతివాదనతో దాన్ని ఖండించి తమ యొక్క సిద్ధాంతాన్ని స్థాపించడం జరుగుతుంది. ఇలా మొత్తం ఐదు రకాలైనటువంటి విషయాలు ఈ దర్శనంలో ఉంటాయి. అంటే ఈ దర్శనకారుడు
Vaka Siddhanta Nekaligundi, Dani Tapintarekosum, Autal Victito, Vadana, Pritivadana, even Nivoda Zeripi, Atanu Chesan at 20 Vadana and Putia Kandinchi, Chevaraki, Tanayaka Siddhanta and Stapistadu. I say, Darshanalu, ye Vishyan the Pritipadista Yene and Manostundi. Darshanalu Pritipadin Chait at 20 Vishal and Kikuda Molam Vedam. And a Vedan loan at 20 Vishal net Darshanalu Pritipadisto Nai, E. Vishan Manachata Gutpet Kuali. Asalu Darshana Sastramu Antene. Brahma Vidya. Ekadam Atman Chudu Atman Gurinchi Vinu Atman Gurinchi Matladu Atman Gurinchi Telsuko Nirantaramu Kuda Atman Gurinchi Janinchu Ividanga Srevana Manana Dhyana Duladwara Atmana Gurinchi Telsukunate at 20 Allah Telsukunate at Lugra Chase at 20 day Darshana Sastramu Manavuni Sokam Moham Ragam Madalena 20 Vishalanunchi Purtiga Vimukturin Jesse at 20 day Darshana Sastramu Andike Darshana Sastramu Anidi Brahma Vidya, Atma Vidya, Moksha Vidya and Chapabartonari. Samsara Bandhana Lani Kuda Tinchive Seta 20 Vidya Ade Darshana Sastram. Aite E Darshana Sastra Lani Kuda Parasparam Vakadanik Vakati Virudhanga Unnai. Vakalu Chepeta 20 Vishani ఇంకొల్లొప్పుకోరు దాన్ని ఖండిస్తారు చూడండి ఎక్కడైనా సరే లోకంలో ఒకళ్ళు చెప్పినటువంటి మాటని రెండో వాళ్ళు ఒప్పుకోవటం అనేది జరగదు ఖచ్చితంగా వాళ్ళు దాన్ని ఖండిస్తారు కాబట్టి అంటే ఒకళ్ళు చెప్పినటువంటి విషయాన్ని ఇంకొల్లు ఖండిస్తూ ఉన్నారు కాబట్టి ఈ దర్శనాలన్నీ కూడా తప్పు లేదా ఈ దర్శనాలు అన్నింటిలోనూ ఏదో ఒకటే నిజమైనటువంటిది మిగిలినవన్నీ కూడా అసత్యం కావాలి అని కొంతమంది వాదన చేస్తూ ఉంటారు ఈ విషయాలన్నీ కూడా భారతీయ దర్శనాలు ఏవి అంగీకరించటంలా ఇంద్రియ అనుభవమే జ్ఞానానికి ఆధారము అనేటటువంటి మాటని భారతీయ దర్శనకారులు ఎప్పుడూ కూడా అంగీకరించరు ఇంద్రియాలతో మనం పొందేటటువంటి అనుభవాలు జ్ఞానానికి ఆధారం ఎప్పుడూ కాదు ఇంద్రియాతీతమైనటువంటి జ్ఞానము అనేది ఒకటి ఉన్నది ఈ మాటను అందరూ కూడా నమ్ముతూ ఉన్నారు ఆత్మజ్ఞానమే అన్ని జ్ఞానాలకన్నా కూడా ఉత్తమమైనటువంటిది అని భారతీయ తత్వవేత్తలందరూ కూడా నమ్ముతూ ఉన్నారు భారతీయుల దృష్టిలో జ్ఞానము అనేది వస్తువులను ఆశ్రయించి ఉండదు జ్ఞానం ఎప్పుడూ కూడా ఆత్మని ఆశ్రయించి ఉంటుంది ఈ విషయాన్ని మనం చాలా జాగ్రత్తగా గుర్తుపెట్టుకోవాలి భారతీయ తత్వశాస్త్రంలో ఉన్నటువంటి గొప్పతనం అంటే ఇదే జ్ఞానం అనేది ఎప్పుడూ కూడా వస్తువుల్ని ఆశ్రయించి ఉండదు ఆత్మని ఆశ్రయించి ఉంటుంది ఆత్మజ్ఞాన సంపాద్యన చేయాలి అని గనక అన్నట్లయితే ఆత్మతత్వాన్ని గనక మనం తెలుసుకోవాలి అని గనక అనుకున్నట్లయితే దర్శన శాస్త్రాన్ని మనం చదివి తీరాలి ఈ దర్శన శాస్త్రము అనేది రెండు భాగాలుగా ఉంటుంది అంటే మనకి చెప్పేటటువంటి దర్శనాలన్నీ కూడా రెండు రకాలైనటువంటి దర్శనాలు ఉంటాయన్నమాట అవి ఏమిటి అంటే ఒకటి ఆస్తిక దర్శనాలు రెండవది
నాస్తిక దర్శనాలు. వేద ప్రమాణాన్ని అంగీకరించినటువంటి వాళ్ళంతా కూడా ఆస్తికులు అని చెప్పబడతారు. వేదంలో చెప్పినటువంటి విషయాలన్నీ కూడా అంగీకరించి వాటినన్నింటినీ కూడా వృద్ధి చేస్తూ వాటిని ఖండించినటువంటి వాళ్లతో వాదనలకి దిగి వారు చేసేటటువంటి వాదనలన్నీ కూడా ఖండిస్తూ ఇలా వేదంలో చెప్పినటువంటి మాటనే వాళ్లు బలపరుస్తూ ఉంటారు. వీళ్లందరూ కూడా ఆస్తికులు అనబడతారు. వీళ్లు రూపొందించినటువంటి దర్శనాలన్నీ కూడా ఆస్తిక దర్శనములు అనబడతాయి. ఇలా చెప్పినటువంటి ఈ ఆస్తిక దర్శనాల్లో ముఖ్యమైనటువంటివి 6 దర్శనాలు. అవి ఏమిటి అంటే, పాణిని జయమనిశ్చైవ వ్యాసశ్చ కపిలశ్చ కణాదశ్చ అక్షపాదశ్చ దర్శనాన్ని షడైవహి. పాణిని చెప్పినటువంటి వ్యాకరణ సూత్రాలు, జయముని చెప్పినటువంటి పూర్వమీమాంస, వ్యాసమహర్షి చెప్పినటువంటి ఉత్తరమీమాంస, కపిలుడు చెప్పినటువంటి సాంఖ్య దర్శనం, కణాదుడు చెప్పినటువంటి వైశేషిక దర్శనం, అక్షపాదుడు చెప్పినటువంటి న్యాయ దర్శనం, మొత్తం ఈ 6 దర్శనాలు కూడా ఆస్తిక దర్శనములలో ప్రముఖమైనటువంటివి అని చెప్తూ ఉన్నారు. అయితే ఈ 6 కూడా పాణిని చెప్పినటువంటి వ్యాకరణ సూత్రాలు కాదు, పతంజలి మహర్షి చెప్పినటువంటి యోగ సూత్రాలు. ఆ యోగ దర్శనాన్నే మనం ఇక్కడ లెక్కలోకి తీసుకోవాలి అని ఒక వాదన ఉంది. అయితే ఎక్కువ మంది పాణిని యొక్క సూత్రాల కన్నా పతంజలి మహర్షి చెప్పినటువంటి యోగ సూత్రాలనే ప్రముఖమైనటువంటి దర్శనంగా అంగీకరిస్తూ ఉన్నారు. కాబట్టి ఇప్పుడు 6 దర్శనాలు ప్రముఖమైనటువంటివి ఆస్తిక దర్శనాలు అంటే, మొట్టమొదట పతంజలి చెప్పినటువంటి యోగ దర్శనం, రెండోది జయముని చెప్పినటువంటి పూర్వమీమాంస, వ్యాసమహర్షి యొక్క ఉత్తరమీమాంస, కపిలుడు చెప్పినటువంటి సాంఖ్య దర్శనం, కణాదుడు చెప్పినటువంటి వైశేషిక దర్శనం, అక్షపాదుడు చెప్పినటువంటి న్యాయ దర్శనం. ఈ 6 దర్శనాలే మనకి ఆస్తిక దర్శనాలు అని చెప్పబడుతూ ఉన్నాయి. అలాగే వేద ప్రమాణాన్ని నిరాకరిస్తూ వేదంలో పునరుక్తి దోషాలు అనేవి కొన్ని ఉన్నాయి. పునరుక్తి దోషాలు అంటే చెప్పిన మాటనే మళ్లీ చెప్పడం. ఇటువంటివి సాహిత్యంలో దోషాలు అనబడతాయి. ఒకసారి చెప్పినటువంటి మాటను మళ్లీ ఇంకోసారి చెప్పకూడదు. అయితే ఇక్కడ మనం గుర్తించవలసినటువంటి విషయం ఏమిటి అంటే, ఆధ్యాత్మిక విషయాలు చెప్పేటప్పుడు ఈ పునరుక్తి దోషము అనేది ఉండదు. ఎందుకని అంటే, ఒకసారి చెప్పినటువంటి విషయం ఇది ఆధ్యాత్మికమైనటువంటి విషయం, దీన్ని వెంటనే మనం మర్చిపోతాం. ఇప్పుడు పరబ్రహ్మ స్వరూపాన్ని గురించి ఎక్కడో మనం చెప్పామనుకోండి, ఇది పరబ్రహ్మ స్వరూపము అని చెప్పాం, కానీ అలా మనం చెప్పుకుంటూ వెళ్లిపోయిన తర్వాత ఈ పరబ్రహ్మ స్వరూపం అంటే గతంలో చెప్పిన విషయాలన్నీ కూడా మనం మర్చిపోవడం జరుగుతుంది, గుర్తుండదు. అందుకని ఈ ఆధ్యాత్మికమైనటువంటి విషయాలు చెప్పేటప్పుడు చెప్పిన విషయాలన్నీ కూడా మనం మళ్లీ గుర్తు చేయటము అనేది జరుగుతుంది. ఇది పునరుక్తి దోషం కాదు. ఇక్కడ మామూలుగా సాహిత్యంలో అయితే మాత్రం ఇది పునరుక్తి దోషం అవుతుంది. ఇక్కడ వేదంలో పునరుక్తి దోషాలు అనేవి ఉన్నాయని, అసలు ఈ వేదాలన్నీ కూడా అభూత కల్పనలు అని, ఇవి ఎవరో కొంతమంది స్వార్థపరులు వాళ్లు కల్పించి రాసినటువంటివి అని కొంతమంది ఒక వాదనను లేవదీశారు.
ఇలా వాదన చేసేటటువంటి వాళ్ళందరూ కూడా నాస్తికులు అనబడతారు. నాస్తికులు అంటే దేవుడు లేడు అని చెప్పేవాళ్ళు కాదు, వేదాలు ప్రమాణం కాదు అని చెప్పేటటువంటి వాళ్ళు నాస్తికులు. ఈ మాటను మనం చాలా జాగ్రత్తగా గుర్తుపెట్టుకోవాలి. ఎందుకని అంటే మనకి వ్యవహారికంలోకి వచ్చేటప్పటికీ నాస్తికులు అంటే దేవుడు లేడు అని చెప్పేటటువంటి వాళ్లే నాస్తికులండి, ఇది ఒక నమ్మకం అనేది మనకు ఏర్పడిపోయింది. ఎలా వచ్చిందో తెలియదు. కానీ నాస్తికులు అంటే వేదం ప్రమాణం కాదు, వేదంలో చెప్పినటువంటివన్నీ కూడా అభూత కల్పనలు, ఇవి ఎవరో కొంతమంది స్వార్థపరులు రాసుకున్నటువంటి రాతలు, ఇలా నమ్మేటటువంటి వాళ్లే నాస్తికులు అనబడతారు. ఇక్కడ ఈ మాటలు చెప్పేటటువంటి వాళ్లు, ఈ వాదన చేసేటటువంటి వాళ్లు వీళ్ళందరూ కూడా నాస్తికులు. వీళ్లు చెప్పినటువంటి దర్శనాలనే నాస్తిక దర్శనములు అని అంటాం. ఈ నాస్తిక దర్శనాలు కూడా కొన్ని మనకున్నాయి. వాటిల్లో ముఖ్యమైనటువంటివి ఏమిటి అంటే, చార్వాకుడు ఆదిపురుషుడుగా కలిగినటువంటి చార్వాక దర్శనము, అలాగే జినుడు ప్రచారం చేసినటువంటి జైన దర్శనము, గౌతమ బుద్ధుడు ప్రచారం చేసినటువంటి బౌద్ధ దర్శనము, ఈ మూడు కూడా నాస్తిక దర్శనాలు. దర్శనాలు అంటే ఇప్పుడు మనం చెప్పుకున్నటువంటి ఇందాక చెప్పిన ఆస్తిక దర్శనాలు 6, అలాగే ఇప్పుడు ఈ నాస్తిక దర్శనాలు 3, ఇవేనా అని అనుమానం వస్తుంది మనకి. కాదు, ప్రతి మతం వాళ్లు కూడా వాళ్ళ దర్శనాలు రాసుకున్నారు. ఇక్కడ మతము అంటే మనం ఏదో ప్రత్యేకమైనటువంటి మతము అని అలా అనుకోక్కర్లేదు. అంటే క్రైస్తవ మతం అని, ఇస్లాం మతం అని అలా భావన చేయక్కర్లేదు. మన భారతదేశంలోనే భిన్నమైనటువంటి మతాలు, భిన్నమైనటువంటి సంప్రదాయాలు ఉన్నాయి. ఇలా భిన్నమైనటువంటి మతాల వాళ్ళందరూ కూడా ఎవరి దర్శనాన్ని వాళ్ళు రాసుకున్నారు. అంటే ఉదాహరణకి వైష్ణవులు, వైష్ణవ దర్శనము అనేది ఉంది. శైవులు అంటే శైవ దర్శనము అని ఉంది. అలాగే శక్తిని పూజించేటువంటి వాళ్ళు శాక్తేయులు అంటారు వాళ్ళని. వాళ్ళకి శాక్తేయ దర్శనము అని చెప్పేసి ప్రత్యేకంగా ఉన్నాయి. ఇలా రకరకాలైనటువంటి దర్శనాలు ఉన్నాయి. అయితే మనకి బాగా ప్రచారంలో ఉన్నటువంటివి ఈ ఆస్తిక దర్శనాల్లో ద్వైత దర్శనం, అద్వైత దర్శనం, విశిష్టాద్వైత దర్శనం, ఈ మూడు కూడా చాలా ప్రముఖమైనటువంటివి. మనకు అద్వైత దర్శనము అంటేనేమో శంకర భగవత్పాదుల వారు చెప్పినటువంటిది. ఇక్కడ ద్వైతము, విశిష్టాద్వైతము ఈ రెండు కూడా వైష్ణవ మతానికి సంబంధించినటువంటి దర్శనాలు. ఒకటేమో మధ్వాచార్యుడు, ఇంకొకటేమో రామానుజాచార్యుడు, వీళ్ళు చెప్పినటువంటి ఈ దర్శనాలన్నీ కూడా. అయితే మరి ఇప్పుడు శైవ దర్శనాలు, శాక్తేయ దర్శనాలు ఇవి కూడా ఉన్నాయి కదండి. ఉన్నాయి, శైవ దర్శనాలు ఉన్నాయి, శాక్తేయ దర్శనాలు ఉన్నాయి, వైష్ణవుల్లోనే ఇంకా అనేక రకాలైనటువంటి దర్శనాలు ఉన్నాయి. మనం ఇందాకే చెప్పుకున్నాం, ఉన్న వాటిల్లో ప్రముఖమైనటువంటి దర్శనములు మాత్రమే, వాటిని గురించే మనం మాట్లాడుతున్నాం, మిగిలిన వాటిని గురించి మనం మాట్లాడాలా. శైవ దర్శనాలు గాని, శాక్తేయ దర్శనాలు గాని అవన్నీ కూడా అద్వైత సిద్ధాంతాన్నే ప్రతిపాదిస్తూ ఉన్నాయి. కాబట్టి వాటిని గురించి మనం ప్రత్యేకంగా చెప్పుకోవలసినటువంటి అవసరం కూడా లేదు. మనం గతంలో త్రిపుర రహస్యము, దీని మీద మనం ఉపన్యాసాలు చెప్పుకున్నాం చూడండి, 45 గంటల పాటు ఉపన్యాసాలు చెప్పుకున్నాం ఈ త్రిపుర రహస్యం మీద. కేవలం జ్ఞానఖండం మీదే చెప్పుకున్నాం 45 గంటలు. ఆ త్రిపుర రహస్యము అనేది శైవ దర్శనమైనటువంటి పూర్వప్రజ్ఞా దర్శనాన్ని ఆధారంగా చేసుకుని రాయబడింది. అది కూడా అద్వైత సిద్ధాంతాన్నే ప్రతిపాదిస్తోంది.
కాబట్టి అది మనకేమి విరోధి కాదు. అందులోనూ లేదా ఇప్పుడు మనం చెప్పేటువంటి విషయాలు అన్ని ఒకటే, కాబట్టి దాని గురించి మనం విడిగా చెప్పుకోవాల్సిన అవసరం అనేది ఉండదు. ఇలా మనకి అనేక రకాలైనటువంటి దర్శనాలున్నాయి. మొత్తం మీద ఈ దర్శనాలన్నీ కూడా ఆత్మ, పరమాత్మ, మరణానంతరము ఈ మానవుడి యొక్క స్థితి ఏమిటి, అసలు మోక్షం ఉన్నదా లేదా, మోక్షం అంటే ఏమిటి, వీటిని గురించే మాట్లాడుతూ ఉంటాయి ఈ దర్శనాలు. ఇక్కడ ముఖ్యమైనటువంటి ప్రశ్నలు కొన్ని ఉన్నాయి. అవి ఏమిటి అంటే, లోకంలో పుట్టినటువంటి ప్రతి జీవి మరణించి తీరుతుంది, మరణించిన ప్రతి జీవి జన్మిస్తుంది, జన్మించిన ప్రతిదీ కూడా మరణిస్తుంది, ఇది సృష్టి క్రమం. అయితే ఇక్కడ అనుమానం ఏమిటి, మరణానంతరము ఈ జీవి ఏమవుతుంది, మరణించినటువంటి ప్రతి జీవి తిరిగి జన్మిస్తుంది అని చెబుతూ ఉన్నాం కదా, మరి ఇలా జన్మిస్తుందా, ఈ జీవితం శాశ్వతమైనటువంటిదా, జీవితం శాశ్వతం కాదు అని మనం చెబుతూ ఉన్నాం, మన కళ్ళతో చూస్తూ ఉన్నాం, మన కళ్ల ముందు ఉన్నటువంటి ప్రతి మానవుడు, మన తాతలు పోయారు, ముత్తాతలు పోయారు, తండ్రులు పోయారు, రేపు మనం పోతాం, ఈ విషయాలందరికీ తెలుసు. కాబట్టి ఈ జీవితం అనేది శాశ్వతం కాదు, ఈ జగత్తులో ఎవరో కూడా శాశ్వతం కాదు, అసలు ఈ జగత్తే శాశ్వతం కాదు. అలాంటి సమయంలో లోకంలో అసలు శాశ్వతమైనటువంటిది ఏది, ఇది మన కళ్ళ ముందు ఉండేటటువంటి ప్రశ్న. అలాగే ఈ లోకంలో కొంతమంది ఉత్తమమైనటువంటి మానవులుగా జన్మిస్తూ ఉన్నారు, కొంతమంది ఏమో అధములుగా జన్మిస్తూ ఉన్నారు. ఎందుకని, వాళ్ళు ఉత్తములుగా ఎందుకు వస్తున్నారు, వీళ్లేమో నీచులుగా ఎందుకు జన్మిస్తూ ఉన్నారు, దీనికి కారణం ఏమిటి, అలాగే బంధం ఏమిటి, మోక్షం ఏమిటి, అసలు ఈ లోకంలో మానవాతీతమైనటువంటి శక్తి అనేది ఏదన్నా ఉందా, ఒకవేళ ఉంటే ఆ శక్తి ఎక్కడుంది, అది ఎలా ఉంటుంది. మానవుడు అత్యంతమైనటువంటి సుఖాన్ని పొందాలి అని అనుకుంటూ ఉన్నాడు, ఆ సుఖాన్ని ఎలా పొందుతాడు, అసలు అత్యంతమైనటువంటి సుఖము అని అన్నాం కదా, అత్యంతమైనటువంటి సుఖం అంటే ఏమిటి, ఏమిటి ఆ సుఖం, దాన్ని ఎలా పొందటం, ఈ విషయాలన్నింటినీ మనకు వివరించి చెప్పేటటువంటిది దర్శన శాస్త్రము. ముందుగా నా గురుదేవులైనటువంటి విరజానందనాథ, సదానందనాథ, సుఖానందనాథులకు నమస్కరించి నన్ను ఆస్థాన విద్వాంసునిగా నియమించినటువంటి అవధూత దత్తపీఠాధిపతి శ్రీ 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 గణపతి సచ్చిదానంద స్వామి వారికి సాష్టాంగ దండ ప్రణామాలు అర్పించి, అలాగే నన్ను ఆస్థాన విద్వాంసునిగా నియమించినటువంటి అమెరికాలో మెంఫిస్ మహానగరంలో ఉన్నటువంటి ఇండియన్ కల్చరల్ సెంటర్ అండ్ టెంపుల్ వారికి కూడా కృతజ్ఞతలు తెలియజేస్తూ, దేశంలో ఉన్నటువంటి పీఠాధిపతులకి, మఠాధిపతులకి, మాతాజీలకి, బాబాజీలకి, స్వామీజీలకి అందరికీ కూడా వందనాలు అర్పించి, ఆధ్యాత్మిక జిజ్ఞాసులకి, తత్వవేత్తలకు వీళ్ళందరికీ కూడా శత సహస్ర నమస్కారాలు అర్పించి, భారతీయ తత్వాన్ని అద్వైత సిద్ధాంతంగా చాటి చెప్పినటువంటి పరమహంస పరివ్రాజకాచార్య శ్రీ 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 శంకర భగవత్పాదుల వారికి
అతి వినమ్రతతో ప్రత్యేకంగా ప్రణతులు అర్పించి భారతీయ తత్వంలో దర్శన శాస్త్రము అనేది ఏం చెబుతోంది, అసలు దర్శనము అంటే ఏమిటి, ఈ దర్శనాలు ఎన్ని రకాలు, ఆస్తిక దర్శనాలంటే ఏమిటి, నాస్తిక దర్శనాలంటే ఏమిటి, పరమేశ్వరుడు ఉన్నాడా, ఉంటే ఎలా ఉన్నాడు, ఈ సృష్టి అనేది ఎలా జరుగుతోంది, ప్రళయం తర్వాత ఈ జగత్తంతా కూడా ఏమవుతుంది, వీటిని గురించి భారతీయ తత్వశాస్త్రం ఏం చెబుతోంది, ఇటువంటి విషయాలన్నీ కూడా సామాన్యులందరికీ కూడా తెలియాలి అనేటటువంటి ఉద్దేశంతో ద్వాదశ దర్శనములు అనే పేరుతో ప్రత్యేకంగా 12 ముఖ్యమైనటువంటి దర్శనములు తీసుకుని ఈ 12 దర్శనాలు కూడా ఏమిటి అంటే ఇందాక చెప్పాను, ఆస్తిక దర్శనాలు 6, నాస్తిక దర్శనాలు 3, అద్వైతము ద్వైతము విశిష్టాద్వైతము వెరసి 12. ఈ 12 దర్శనములను తీసుకుని అతి సరళమైనటువంటి భాషలో పుస్తక రూపంలో రాసి పరమానందనాథ అనేటటువంటి దీక్షానామం కలిగినటువంటి హరితస గోత్రీయుడైన క్రోవి పార్థసారథి అనేటటువంటి నేను అతి సరళమైనటువంటి భాషలో ఈ దర్శన శాస్త్రం అందరికీ అర్థమయ్యే విధంగా ఉపన్యాసాలుగా చెప్పి సీడీలుగా మీకు అందించడానికి ప్రయత్నం చేస్తూ ఉన్నాను. ఇక్కడ ఒక్క విషయాన్ని మీరు గ్రహించవలసి ఉంటుంది, ఇందాక చెప్పేటప్పుడు హరితస గోత్రీయుడైన క్రోవి పార్థసారథి అనే నేను అని చెప్పాను. ఇక్కడ నేను అనేటటువంటి పదం అహం ప్రత్యయం కాదు, చెబుతున్నది ఎవరు అనేటటువంటి విషయం మీ అందరికీ తెలియాలి అనేటటువంటి ఉద్దేశంతో అక్కడ నేను చెబుతూ ఉన్నాను అని చెప్పడం జరిగింది. అంతే తప్పించి ఇక్కడ నేను అనేటటువంటిది అహం మాత్రం కాదు. గతంలో నేను ఇచ్చినటువంటి వివిధ రకాలైనటువంటి ఉపన్యాసాల్లాగానే ఈ ద్వాదశ దర్శనములు అనేటటువంటి ఈ ఉపన్యాస లహరి కూడా మీకు అందించడానికి ప్రయత్నిస్తూ ఉన్నాను. ఇక్కడ ఇంకొక ముఖ్యమైనటువంటి విషయం ఏమిటి అంటే, ఇది నాకు వ్యాపారం కాదు, ఇందులో నాకు ఏ రకంగానూ కూడా ప్రతిఫలాపేక్ష అనేది లేదు. నేను చెప్పినటువంటి ఈ సీడీలు ఉపన్యాసంలో ఉపన్యాసాలుగా చెప్పినటువంటి ఈ సీడీలన్నీ కూడా సాధ్యమైనంత వరకు అందరికీ అందాలి, అందరికీ వీటిల్లో ఉన్నటువంటి విషయం తెలియాలి అనేటటువంటిది మాత్రమే నా ఆకాంక్ష. అంతే తప్పించి ఇందులో నాకు ప్రతిఫలాపేక్ష అనేది ఏమాత్రము కూడా లేదు. ఈ కారణం చేత సాధ్యమైనంత వరకు ఈ ఉపన్యాసాలు ఎక్కువ మంది జ్ఞాన సముపార్జనకి దోహదం చేస్తాయి అని చెప్పి ఆశిస్తూ ఈ ఉపన్యాస లహరిని నేను ప్రారంభం చేస్తూ ఉన్నాను. పండితులు, తత్వవేత్తలు వీరందరూ కూడా నా ఈ ప్రయత్నాన్ని మన్నించి నన్ను ఆశీర్వదిస్తారు అని భావన చేస్తూ ఈ ఉపన్యాస లహరి ప్రారంభం చేస్తూ ఉన్నాను.